มันบ่แม่น ทางนี้สิสอนลูกจั่งซี้เด้อพี่น้อง สอนลูกสอนหลานจั่งซี้ว่า เอาเจ้าของให้มันยืนให้ได้ด้วยลำแข้งเจ้าของ หาเงินหาหยังก็ซ่าง ก็คือเอาให้มันพอใช้เจ้าของ แม้นสิบ่ได้ให้พ่อให้แม่ หรือว่าบ่ได้สามารถซ่อยเหลือพี่น้องได้ก็ซ่าง แต่ว่าเจ้าของก็อย่าไปสร้างความเดือดร้อนให้เขา อย่าไปหาหยิบหายืมเขา บ่มีก็บ่ต้องไปเอาสถานะความสัมพันธ์ในการเป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นลูกเป็นหลาน ไปให้เขาลำบากใจ สิสอนสิบอกจั่งซี้พี่น้อง แล้วเจ้าของก็เฮ็ดแบบนี้คือกัน ก็คือบ่มีบ่เอา บ่มีบ่เฮ็ด สิเฮ็ดหยังก็คือให้เหลียวเบิ่งเงินในบัญชี มันพอเฮ็ดบ่ มันสมควรเฮ็ดบ่ ถ้าบ่มีก็คือโยไว้ อันถ้ามันบ่ได้จำเป็นอีหลีก็บ่ต้องไปเฮ็ด ก็คือใช้ชีวิตตามสภาพอะพี่น้อง ก็คือบ่ต้องไปเป็นฮีโร่ของผู้ใดมากมายดอก เป็นฮีโร่สำหรับเจ้าของก็พอ วางแผนชีวิตเจ้าของ ใช้ชีวิตเจ้าของ